بسم الله الرحمن الرحيم. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ރަސޫލާއަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލު ކުރަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެންމެ ހިތްހެވީ މަގޭ މަންމައާއި ބައްޕައޭ. އެންމެ ގާތުގަ ވަނީ މަގޭ މަންމައާއި ބައްޕައޭ. ތިޔަ ހީފުޅު ކުރެއްވީ ހަމަ ރަނގަޅަށް. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން މިއުޅޭ މައުޟޫޢަކީ އެންމެ ހިތްހެވީ މަގޭ މަންމައާއި ބައްޕައޭ. އަޅުގަނޑުމެން ދެކެ އެންމެ ލޯބިވާ ބަޔަކީ އަޅުގަނޑުމެންގެ މައިންބަފައިން. އަޅުގަނޑުމެންނަށް ހުރިހާ ކަމެއް ކޮށްދެވަނީވެސް އަޅުގަނޑުމެންގެ މައިންބަފައިން. ފެންވަރުވާ ކާންދީ ނިންދަވާ ހަދަނީވެސް އަޅުގަނޑުމެންގެ މައިންބަފައިން. ބަލިވުމުން ބޭސްދީ ފިރުމާލާ ހަދަނީވެސް އަޅުގަނޑުމެންގެ މައިންބަފައިން. އެހެންވީމާ ތިޔަ ހުރިހާ ކުދިންވެސް މައިންބަފައިންގެ ބަސްއަހަން ވާނެ. މަންމަމެނާ ވާހަކަ ދައްކަން ވާނީ ރީތިކޮށް. މަންމަމެން ދެރަވާ ފަދަ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ދީނުގައިވެސް އަންގަވާފައިވަނީ މައިންބަފައިންނަށް އޯގާތެރިވުމަށް. އަޅުގަނޑުމެން ސުވަރުގެ ހޯދުމަށްޓަކާވެސް މައިންބަފައިންނަށް އޯގާތެރިވާން ޖެހޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ބަސްއަހާ ރަނގަޅު ކުދިންނަށްވުން. رب ارحمهما كما ربياني صغيرا. ނެތް ނިމުން މި ލޯތްބަކަށް، ނެތް ނިމުން މި ޝުކުރަކަށް، ޙައްޤުވާ ދެމީހުނީ މަންމައާއި ބައްޕައޭ. ޝުކުރިއްޔާ.